ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ބޭރުގެ މަސްވެރިންނަށް މަސްވެރިކަން ކުރުމަކީ މަނާކަމެއް ނަމަވެސް، ދޭތެރެއަކުން އެކި ގައުމުތަކުގެ ބޯޓުތައް އަތުލައިގަންނަނީ ދިވެހި ކަނޑުގަ ސީދާ މަސްބޭނުމުގަ އުޅެމުންދަނިކޮށް. މިފަދަ ބޯޓުތައް ގިނަ ފަހަރަށް ފެންނަނީވެސް މަސްވެރިކަމުގަ އުޅޭ ކޮންމެވެސް ދިވެހި ބޯޓަކަށް. އެ މަންޒަރު ފެނުމާއެކު އެމްއެންޑީއެފަށް ރިޕޯޓް ކުރުމުން ބޯޓު އޮތް ސަރަހައްދަށް ގޮސް އެބުނާ ބަޔަކު ގެންނަނީ މާލޭ ސަރަހައްދަށް. އަދި އެއާއެކު ބޯޓާ އޭގާ ތިބޭ މީހުން ފުލުހުންނާ ހަވާލުކުރަނީ އެކަމުގެ ތަހުގީގު ކުރުމަށް. ކޮންމެއަކަސް ދިވެހި މަސްވެރިންގެ ހައްގުތައް ރައްކާތެރި ކުރުމަށް ދިވެހި ކަނޑުގަ އިތުރު ބަޔަކަށް ހުއްދަޔަކާ ނުލާ މަސްބޭނުން މަނާ ކުރެވިފާ އޮތަސް، ދޭތެރެއަކު މިބުނާ ގައުމުތަކުގެ މީހުން އައިސް އެކަން ކުރޭ. އަދި މިގޮތަށް އަތުލައިގެންފަވާ ބައެއް މީހުން މިހާރުވަނީ ދޫކޮށްލާފަ. މި ފަހުން ދޫކޮށްލާފާ މިވަނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުން މަސްވެރިކަން ކުރަމުން ދަނިކޮށް އަތުލައިގަތް އިންޑިއާގެ މަސްބޯޓު. އެ ބޯޓުގެ ފަޅުވެރިންނާއެކު އަނބުރާ ގައުމަށް ބޯޓު ފޮނުވާލުމުން މަސްވެރިން ވަނީ ކެކި އަރާފަ. އެމީހުންގެ ކަންބޮޑުވުމާ ޝަކުވާއަކަށްވީ، ރާއްޖޭގަ ކިތަންމެ ވަރަކަށް މަސްވެރިކަން ކުރަނިކޮށް، ފެނިގެން ރިޕޯޓް ކުރިޔަސް ފިޔަވަޅެއް ނާޅާ ދޫކޮށްލާނަމަ، ރިޕޯޓް ކުރުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ އޭގެ ބަދަލުގަ އެ ބަޔަކު މަސް ބާނަން އޮތް ތަނެއްގަ މަސް ބާނަން ބާއްވާ، ހިތްފުރޭވަރުވުމުން ގައުމަށް އެނބުރި ދާން ބޭއްވުމަކީ މާ ބުއްދިވެރި ކަމެއް ކަމަށް ބުނޭ. މަސްވެރިން ފާހަގަކުރާ ގޮތުގަ ރާއްޖޭގެ ހާއްސަ ކަނޑުގެ ސަރަހައްދުގަ މަސް ބާނަމުން އަންނަ ދޯނިފަހަރު ފެނުމާއެކު، މަސްވެރިކަން ހުއްޓާލާ އެ ދޯންޏަކަށް ފާރަލާން އޮންނަނީ، މި ކަނޑުގަ ދިވެހި މަސްވެރިންނަށް ބޭއިންސާފުން ކަމެއްވާން އެ މީހުންގެ ހިތް ނޭދޭތީ. އަނެއްކޮޅުން އެގޮތަށް ފެންނަ ބޯޓުތަކާ ކުރިމަތިލުމަކީ ވެސް ބިރުވެރި ކަމެއް. އެކަމަކު އެ ނުރައްކަލާ ކުރިމަތިލުމުން ވެސް ދިވެހި މަސްވެރިންނަށް ހަމަ ހައްގު މިންވަރަކީ މިއީތޯ އެމީހުން ސުވާލު އުފައްދާ. މިގޮތަށް އަތުލައިގަންނަ ބޯޓުފަހަރަށް ހަމަ އެންމެ ފިޔަވަޅެއްވެސް ނާޅާ ދޫކޮށްލާއިރު، މިފަހުން އިންޑިއާ ބޯޓު ދޫކޮށްލި މައްސަލައިގަ ފުލުހުން ބުނެފާވަނީ، އެ ބޯޓު ދޫކޮށްލީ ތަހުގީގަށް ބޭނުންވާ މައުލޫމާތު ނެގުމަށްފަހު ކަމަށް. އެކަމަކު، ބޯޓާ އޭގާ ތިބި މީހުން ވެސް އެމީހުންގެ ގައުމަށް ފޮނުވާލާފާވާއިރު، ދެން ވަކި އެޅެން އޮންނާނެ ފިޔަވަޅެއް އެބައޮތްތޯ؟ މަސްވެރިންގެ ކަންބޮޑުވުންތައް ހައްލު ނުވެ ބޮޑުވެގެން ދާއިރު، މި ފަހުން ވަނީ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ދާއަޅައިގެން މަސްވެރިކަން ކުރާ ބޭރު ބޯޓު ފަހަރު އިތުރުވަމުން އަންނާތީ ކުއްލި މައްސަލައެއްވެސް މަޖިލީހަށް ހުށަހަޅާފަ. އެކަމަކު އެ މައްސަލަވެސް ބޭރުކޮށްލިއިރު، ނިޒާމީ ނުކުތާއެއް ނަންގަވާ އެ މައްސަލަޔާ ގުޅިގެން ހެންވޭރު ދެކުނު ދާއިރާގެ މެމްބަރު ހުސެން ޝަހީމް ވިދާޅުވީ، ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަކީ ގޭޓެއްލާފާ ބަންދުކޮށްފާ އޮތް ތަނެއް ނޫންކަމުން، އޮޔާވެސް ބޯޓުފަހަރު އައިސްދާނެ ކަމަށް. ކުއްލި މައްސަލަޔަކީ، ހަގީގަތާ ހިލާފަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އޮޅުވާލާ މި ކެމްޕޭނާ ދިމާކޮށް ކެމްޕޭން ކުރަން ވެގެން މިތަނަށް ލާން އުޅޭ މައްސަލައެއް. ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަކީ ގޭޓެއްލާފަ ބަންދުކޮށް ތަޅުލާ ހެން ތަނެއް ނޫންވީމަ، އޮޔާވެސް އަންނަ އެއްޗެއް އައިސްދާނެ. އެންމެ ބޯޓެއް، ކުޑަކުޑަ އެންމެ ބޯޓެއް މިތަނަށް ވަދެގެން މާ ބޮޑު ކަމަކަށް ހަދާގެން މިތަނަށް ކުއްލި މައްސަލަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބޭކާރު ކުރަން ވެގެން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އެ ވިދާޅުވި ވާހަކައިގަ އާދަޔާ ހިލާފަށް ގިނަ ބޯޓު ފެންނަ ވާހަކަޔަކީ ހުސް ދޮގު ވާހަކަ. ކޮންމެއަކަސް މަޖިލީހަށް ވަޑައިގަންނަވާ ބޭފުޅަކަށް ކޮންމެ ދުވަހަކު ދިވެހި ކަނޑުގެ ސަރަހައްދުގަ ވަމުންދާ ގޮތް ނޭނގިދާނެ. ދިވެހި މަސްވެރިންގެ ޖަމިއްޔާތަކުން ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ ބޭރުގެ ބޯޓުފަހަރުން ލޭނުއަޅައިގެންނާ ދާއަޅައިގެން މަސްވެރިކަން ކުރުން އިތުރުވެފާވާކަން ފާހަގަކުރާނަމަ، ހަމަ ހަގީގަތުގަވެސް ވާނީ މަސްވެރިންނަށް އެކަން ފާހަގަ ވަނީ ކަމަށް.